ครับ ในแคว้นล้านนาโบราณนั้นนะครับ กว้างใหญ่ไพศาลนะครับ นับตั้งแต่นี่นะครับ สุโขทัยนั่นน่ะ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาเมืองจีนปู๊นนะครับ แม่นมา มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ สมัยนั้นนะครับ แม่นมา ก็ได้แก่ ไตยวนนะครับ ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ แม่นมา สี่ห้าเผ่าพันธุ์หลักๆ นะครับ เปิ้นใจ๊อักขระเดียวกั๋นนะครับ ก็คืออักษรเขียนนะครับ ภาษาล้านนานั่นนะครับ แม่นมา อันสำเนียงกำอู้ก็อาจจะแตกต่างกั๋นไปนิดๆ นะครับ ก็ฟังกั๋นฮู้เรื่องอยู่นะครับ แม่นมา ทีนี้มันผ่านมาหลายเจ้นแล้วนะครับ เจ็ดแปดเจ้น 10 เจ้นแล้วนะครับ บ่าเดี่ยวเนี่ย มันป๋ายๆ นี่มันก็โฮะโฮะกั๋นไปหมดแล้วนะครับ แม่นมา มันโฮะกั๋นไปหมดแล้วนะครับ แม่นมา อันเดิมๆ นั้นเปิ้นก็ถ่ายทอดกั๋นมานะครับ ภาษาล้านนาเนี่ย ถ่ายทอดกั๋นมาต๋ามสายของเปิ้นนะครับ พอนี้มาเถิงป๋ายแล้วเฮามา บางครั้งเนี่ยเฮามาหันไอ้คนนั้นเขียนผิด คนนั้นเขียนถูกเนี่ย เฮาก็บ่ว่ากั๋นบ่ได้เนาะครับ เปิ้นจะเขียน เฮาก็ ถ้ามันถูกหลักต๋ามหลักภาษาล้านนาแล้วมันก็ เฮาก็บ่ว่านะครับ เฮาก็เอามาวิเคราะห์กั๋นเลยนะครับ หลักภาษาล้านนาเปิ้นว่าใดนะครับ วันนี้มันจะเถิงกำว่า อันนั้น มักว่านะครับ มักว่านะครับ อันมักว่านั่นนะ อันในเอากำโบราณนี่นะครับ ตี้เฮาปะเจอมาน่ะ เปิ้นมักจะเขียนว่าอย่างอี้นะครับ เนี่ย เปิ้นจะเขียนอย่างอี้นะครับ เนี่ย เนี่ย เอาผสมกั๋น เอาไม้อะ มัก มักว่านะครับ ว่า คือเขียนเต้าอี้ มักว่านะครับ หันก่อ มันมา อันไม้เยาะนี่มันเป๋นของว่าตั๋วนี้นะครับ ตั๋ววะตั๋วนี้นะ ว่านะครับ ตั๋วมะนะครับ นี่ไม้กั๊กอยู่ตางบนน่ะ บ่ต้องไปใส่ตั๋วกะแล้วนะครับ มันก็มักแล้วนะครับ มักแล้ว หันก่อ มัก เอามาผสมกั๋นนะ มันก็โบราณมัน ใบลานปั๊บสามันมีน้อยนะครับ มาพวกเขาเขียนเป๋นกำพิเศษอย่างนี้นะ เอามาผสมกั๋นนะ มักกับว่านะครับ หันก่อ อันนี้ก็กำโบราณนะครับ เฮาปะตี้กำโบราณนะครับ เฮามาอู้เถิงปัจจุบันนั่นนะครับ มันจะแยกเขียนอย่างนี้ได้ก่อนะครับ หันก่อ มักนะครับ มักนะครับ มัก มัก อันนี้มัก หันก่อ มักนะครับ เฮาเขียนสะกดเขียนต๋ามเสียงกำอู้เลยเนาะ ก็มัก มัก มัก มักว่านะครับ มักว่า ตั๋ววะ ไม้ก๋า ไม้ก๋าวง หันหน่อย เอา หันก่อ มักว่า หันก่อ มักว่า อี้ก็ได้นะครับ อี้ก็มักว่านะครับ หันก่อ ก็อันแบบตี้สามนะครับ แบบตี้สามเปิ้นเขียนเต้าอี้เปิ้นก็มักแล้วนะครับ อันนี้มันไม้กั๊กนะครับ ไม้กั๊ก มันแทนไม้กั๊กตวย ไม้ซัดตวย หันก่อ มันก็แทนตั๋วกะอยู่ตางลุ่มเนี่ย เปิ้นก็อ่านว่ามักแล้วนะ มักว่า หันก่อ ว่านี่มันก็ตั๋ววะนะครับ ไม้เยาะ ไม้ก๋า ไม้ก๋าวงให้หน่อย อย่างเงี้ยนะครับ หันก่อ ต้านจะเขียนอย่างใดก็ได้นะครับ หันก่อ มันก็มักว่านะครับ หันก่อ ต๋ามหลักภาษาล้านนานะ มันบ่ผิดเพี้ยนนะครับ บ่ผิดเพี้ยน ภาษาล้านนา อันแรกนี่มันมาจากกำโบราณเปิ้นเขียนมาเนาะครับ โบราณเปิ้นเขียนมาอย่างอี้ เปิ้นเอาเป๋นกำพิเศษ เปิ้นเอาผสมกั๋นนะครับ หันก่อ เฮามาแยกนะครับ เฮามาแยกเขียนอย่างอี้ก็มักว่า มักว่า หันก่อ ใผจะเขียนอย่างใดมันก็ได้ตังนั้นน่ะ แต่มันบ่ยากนะครับ มันจะยากต๋อนตี้ว่าเฮาจะเอาไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนี่ก็ อันนี้มันยากต๋อนนี้นะครับ หันก่อ มันยากต๋อนนี้นะ เพราะว่าภาษาล้านนาของเฮามันต๋ายไปแล้วนะครับ มันคนฮู้มันน้อยนะครับ เฮาจะต้องเอาภาษาอื่นๆ นะครับ มาเขียน สะกดเขียนก็คือปริวรรตนั่นแหละครับ คือก๋านปริวรรตนั่นแหละครับ ก็ภาษาตี้มันใก้เคียงภาษาล้านนาของเฮาก็คือนะครับ ภาษาไตนะครับ ภาษาไตเนี่ยมันเกิดมาจากตี้เดียวกั๋นนะครับ ป้อขุนรามคำแหงเนี่ยนะครับ หันก่อ มันแยกสายไปตางอโยธยาปู๊นนะ ตางเหนือเฮากับล้านนาของเฮาก็เป๋นอักขระล้านนาก็ใจ๊กั๋นมาอย่างเงี้ย มันก็แยกกั๋นไปนะครับ หันก่อ มันก็ มันก็ผิดเพี้ยนไอ้ก๋านระบบก๋านผันเสียงนิดหน่อยนะครับ แต่ก็บางกำมันก็เหมือนกั๋นนะครับ บางกำมันก็อย่างว่ามันก็แตกต่าง มันสะกด ก็เฮาก็ดัดแปลงเอานะครับ คือปริวรรตโลดครับ ปริวรรตนะครับ เฮามาดูเลยนะครับ ผมเองเนี่ยผมได้ใจ๊หลักก๋านปริวรรตของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่า อันก๋านตี้จะเอาภาษาไทยเนี่ยนะครับ มาเขียนเป๋นภาษาล้านนาเนี่ย ปริวรรตเป๋นภาษาล้านนาเนี่ย กระทำได้อยู่สามแบบนะครับ ก็คือแบบตี้นึ่งเนี่ย เปิ้นจะเอาไว้เขียนหลักศิลาจารึกเอกสารสำคัญๆ นะครับ ในโบราณนะครับ เฮาบ่อู้เถิงนะครับ เฮามาอู้เถิงก็แบบสองนะครับ เฮามาดูแบบสองเลยนะครับ แบบตี้สองเปิ้นว่านะครับ เอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักษรล้านนาเนี่ย ตังบนนี่นะครับ หันก่อ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ บางครั้งไม้หรือสระมันบ่ตรงบ่ตัดกั๋น ก็สามารถบูรณะกำศัพท์ได้นะครับ หันก่อ เวลาอ่านนั่นนะครับ ท่านจะต้องนึกว่า ไอ้ตี้เขียนมานั่นมันเป๋นหน้าต๋ามันไทยเนาะ อันนี้อย่างเช่นตั๋วเนี่ย ตั๋วมอม้านะครับ ท่านต้องผ่อว่าเป๋นตั๋วมะนะครับ หันก่อ ท่านต้องอ่านเป๋นตั๋วมะนะครับ หันก่อ บ่ใจ้ตั๋วมอม้านะครับ หันก่อ มันอย่างอี้นะครับ มันเถิงจะอ่านนะ เฮาต้องนึกว่าเป๋นภาษาล้านนานะครับ มันจะอ่านได้นะครับ อ่านจะได้ถูกสำเนียงนะครับ ถ้าเป๋นคนตี้เปิ้นบ่ได้ฮู้ได้เฮียนมานะครับ เปิ้นอ่านมาอ่านนะครับ มันก็จะผิดสำเนียงไปนะครับ ก็อันกำนี้เปิ้นหื้อไว้สำหรับคนตี้เฮียนภาษาล้านนามาอ่านนะครับ อันแบบตี้สามนี่เรียกว่าของกำนะครับ เฮาว่าเลยนะครับ หันก่อ ตั๋วมะนะครับ มาเทียบมานะครับ ไม้ซัดนะครับ ไม้ซัดนี่มันเนี่ย มันเถิงบ่แบบมีตั๋ว ไม้ซัดก็คือ ไม้ซัดก็คือไม้หันอากาศเนี่ยนะ หันก่อ ไม้หันอากาศเนี่ยนะ ไม้ซัดเนี่ยมันเป๋นตังไม้ซัดตังไม้กักนะครับ หันก่อ ไม้กักมันก็แตนตั๋วกะอยู่ตรงลุ่มนี่นะ มัก หันก่อ ก็ใส่ ก็บูรณะกำศัพท์ของเปิ้นนะครับ มัก นะ มัก นะ มัก ตั๋ววะนะครับ ตั๋ววะ หันก่อ ตั๋ววะ ไม้เยาะเนี่ย ไม้เยาะตรงบนนี่ก็ไม้เอกนะครับ ไม้ก๋าก็มักว่า หันก่อ ได้แล้วนะ มักว่านะครับ อันตั๋วตี้สองเหรอ อันตั๋วตี้สองนี่มันก็มีตั๋วกะอะไรไหมฮะ ก็มักนะครับ มักนะครับ ตั๋วมะก็คือมอม้านะครับ ไม้ซัดไม้หันอากาศ ตั๋วกอกะก็กอไก่นะครับ ว่านะครับ ตั๋ววะนะครับ หันก่อ ไม้เยาะก็ไม้เอกนะ ไม้ก๋า หันก่อ อันตั๋วตี้สามนะครับ อันตั๋วตี้สามก็ตั๋วมะนะครับ หันก่อ ไม้ซัดนะ เนี่ยมันไม้ซัดตวยนะ มันทำหน้าตี้เป๋นไม้ซัดตวย ทำหน้าตี้เป๋นไม้กักตวย หันก่อ ไม้กักตวยก็คือมีตั๋วกะตวยนะครับ ไม้กักมันแทนตั๋วกะนะครับ หันก่อ ก็ใส่ตั๋วกอไก่ขึ้นไป มันก็สรุปแล้วมันก็ว่านะครับ ว่าก็เหมือนเดียวกั๋น หันก่อ สรุปแล้วมันก็เหมือนเดียวกั๋นนะครับ ตังสามตั๋วเลยนะครับ หันก่อ อันนี้คือปริวรรตแบบตี้สองนะครับ หันก่อ ได้แล้วนะ ถึงแม้มันจะเหมือนกั๋นก็เหมือนกั๋นนะครับ ก็โอเค มันว่ามักว่า มักว่า มักว่า มันกำตี้มันเหมือน มันก็เหมือนนะครับ หันก่อ อันนี้เฮามาอู้เถิงก๋านปริวรรตแบบตี้สามนะครับ หลักก๋านก็คือนะครับ ฟังเอาเสียงภาษาล้านนาตังบนปู้นน่ะ เนี่ยเปิ้นว่าอย่างใด เฮาก็เอาภาษาไทยเขียนไปอย่างนั้นนะครับ เฮาบ่ผ่อหื้อก็ได้นะครับ หลับต๋าหื้อก็ได้นะครับ เฮาสะกดเขียนไปเลยนะครับ หันก่อ มักว่า เอาภาษาไทยเขียนนะครับ อันภาษา เฮาบ่ได้ยืมเอาอักษรไอ้อย่างมาเปลี่ยนนั่นนะ เอาภาษาไทยเขียนไปเลยนะครับ สะกดเขียนไปเลย มักว่านะครับ มัก อันนี้มักอะหยัง อันนี้มักอะไร หันก่อ มัก อันนี้ก็มักนะ ว่านะครับ ว่า ว่านะครับ วอแหวนนะครับ ไม้เอกนะครับ ไม้สระอานะ หันก่อ มักว่า ได้อะไรมา มันเหมือนตังบนมาก่อน แล้วไปนะครับ มันเหมือนก็เหมือนไปแล้วครับ อันตั๋วตี้สองแล้ว อันตั๋วตี้สองก็มักว่า มักว่าก็เหมือนกั๋นนะ หันก่อ นะ ก็แล้วไปนะครับ ตั๋วตี้สามก็มักว่า หันก่อ มักว่า เอาภาษาไทยเขียนนะ หันก่อ มักว่า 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 นะฮะ มันก็ ไปเหมือนกับแบบตี้สอง มันก็เหมือนนะครับ มันเหมือนก็เหมือน บางครั้งก็เหมือน บางครั้งก็บ่เหมือนนะครับ ก็สุดแล้วแต่นะครับ อันภาษาล้านนาตังบนมันก็เขียนได้อยู่สามแบบนี่ หันก่อ สามรูปแบบ มันอาจจะเขียนได้แบบอื่นได้แถมหลายอยู่นะครับ หันก่อ บางครั้งก็ใจ๊ไม้ก๋าน้อยก็ยังได้นะครับ หันก่อ บางตี้บ่า หันก่อ มันก็ได้แตกออกไปแถมนะครับ หันก่อ อันนี้ผมแสดงหื้อสักสามแบบอิ่มหลายนะครับ สักสามแบบอิ่มหลายนะครับ ก็ขอหื้อต้านไปพิจารณากั๋นนะครับ ภาษาล้านนาของเฮานะครับ จ้วยกั๋นฮักษาตุ๊ติ๊ตุ๊ติ้มกั๋นไว้นะครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ